ครับ แผนกลักไก่ตีผัวมาต้ม หลังจากผัวบ่อยู่ครับ ผัวไปเฮ็ดงานเฮ็ดการครับ นี่ครับ ความหิวบ่เข้าไผออกไผครับ เบิ่งหุ่นแต่ละคนสองคน พ่อแม่พี่น้อง จุ่มใส่น้ำแล้วหวาน ใส่น้ำเย็นแล้วบ่ โอ้ ไก่ตีพ่อใหญ่เขียวครับ อะไรสิ เป็นตาแซ่บบ่เลย ย้ายไก่ตีผัว สุดยอดบ่ครับ ไอ้ยายตุน สุดยอดบ่ครับ ไก่ตีผัว ขนบัวกะบ่มี โอ้โธ่ เอาอันลอกตีนมันก่อน เอาตีนมันจุ่มแล้วลอกออกก่อน แนวเจ้าของมักลอกบ่เป็น เอา สามีขาโต้หนึ่ง เอาญาติฮอดมีดกันครับ อันนี้เอา มันฮ้อน มันฮ้อนครับ เอา นี่ ได้ขาโต้ไก่ตีเพิ่นนะครับ สุกทั่วถึงครับ เบิ่งสาวเมย์วันนี้ เอาป้าต้น จวดผู้ละขาครับ เก็บสิ เออ มันนี่ เออ จิ้มแจ่วส้ม หวาย เป็นไงครับ ไก่ตีหัว โอ้ แซ่บ รสชาติโคตรแซ่บเลยว่าซั่นละว่า ข้าวหมาง ข้าวหมาง จิ้มแจ่วส้มพร้อมยาย แจ่วส้ม จิ้มไหมจ๊ะ เออ มันสุกทั่วถึงแล้ว นัวอยู่เนี่ยเจ๊ นัวแล้ว ไม่นัวลึกนะ ลาดอ้อมครับ อันนี้เจ้าเถียงกันบ่ครับ เจ้าคือให้ฆ่าไก่เรากิน เย้ เย้ ครับ สวัสดีครับ กับพันอีสานชาแนล มื้อนี้สิเฮ็ดไก่ย่างเกลือครับ เออ ไก่ตัวนี้มันถูกหมากัดทั้งหลังครับ นั่นๆๆ มันโปกๆ เออ เพิ่นเลยบอกเอากินโลดว่าซั่น ทีมงานลักไก่ผัวครับ สามีกับป้าตุนพันแซ่บครับพุ่น อยู่เพิ่นอยู่ข้างในเพิ่นครับ เออ บ่าวเขียวบ่อยู่เพิ่นได้พากันลักไก่ผัวต้มกินครับ เพิ่นสิย่างว่าซั่น ย่างเกลือว่าซั่น เอา พ่อแม่พี่น้อง เดี๋ยวถ่ากันแป๊บหนึ่ง เดี๋ยวผมไปเพชฌฆาตให้เขาเจ้ากัน แล้วก็สิไอ้ดังถ่านดังหยัง แล้วก็ย่างครับ สิย่างเด้อไก่ตี ไก่บ้านย่างครับ ไก่บ้านย่างเกลือ แล้วครับ นี่ครับ แผนกลักไก่ตีผัวมาต้ม หลังจากผัวบ่อยู่ครับ ผัวไปเฮ็ดงานเฮ็ดการครับ นี่ครับ ความหิวบ่เข้าไผออกไผครับ เบิ่งหุ่นแต่ละคนสองคน พ่อแม่พี่น้อง จุ่มใส่น้ำแล้วหวาน ใส่น้ำเย็นแล้วบ่ โอ้ ไก่ตีพ่อใหญ่เขียวครับ เดี๋ยวสองสาวเพิ่นซอยกันเด้อครับ อันนี้มีพยานเป็นหลักฐานเด้อ ป้าตุนเด้อ พ่อใหญ่เขียวมาจัดการบ่เกี่ยวข่อยเด้อ ไก่มันยังด่าจ้ะ ไก่ ให้สาวๆลกขนไก่ครับ เออ ผมบ่เคยฆ่าไก่มาประมาณตั้งแต่อายุ 15 ปีจนป่านนี้แหละครับ เหมือนลกขนกันคักเลยเหรอครับอันนี้ เอ้า ช่วยด้วย อะไรสิ เป็นตาแซ่บบ่เลย ย้ายไก่ตีผัว สุดยอดบ่ครับ ไอ้ยายตุน สุดยอดบ่ครับ ไก่ตีผัว ขนบัวกะบ่มี โอ้โธ่ เอาอันลอกตีนมันก่อน เอาตีนมันจุ่มแล้วลอกออกก่อน แนวเจ้าของมักลอกบ่เป็น นี่ครับ ทีมงานลักไก่ผัว ผัวบ่อยู่ ผัวไปเฮ็ดงาน หิวข้าวครับ บ่มีเงินซื้อแนวกินว่าซั่น อ้าว บ่าวเขียวเบิ่งอยู่ อย่าสู้ไปเครียดกันเด้อ โตไผโตมันเด้อ ทางนี้เด้อ พุ่นหันดากใส่กล้องแล้วครับ เอาว่าพี่น้อง เดี๋ยวมันเป็นภาพเอาบ่เป็นตาเบิ่ง เดี๋ยวให้สาวๆเขาเจ้าถอนขนไก่ให้มันเรียบร้อยก่อนครับ เดี๋ยวก็มาย่างกัน สิย่างเกลือบ่ยาย ย่างเกลือบ่ ย่างว่าซั่น เราอยากกินไก่ย่างว่าซั่น เอาไก่ผู้นะ ย่างแซ่บ ไก่หนุ่มอยู่ดอก มันเป็นไก่เฒ่า ก็ถ้าติดตามพ่อแม่พี่น้อง โอ้ ขัวไก่เรียบร้อยเลยครับ ไก่ตีหมากัดครับ สามีครับ ใส่น้ำมันหอย ใส่ชูรสครับ หมัก ให้หมักเกลือ ใส่เกลือหลายๆครับ ให้หมักเกลือย่างครับ ย่างไว้กินบ่เบิด ย่างเรียบร้อย พอมันแหมๆ เครื่องหนึ่งเอาไว้ต้มส้ม ต้มหยัง ใส่ใบบักขามอ่อนก็แซ่บครับ เนาะ พ่อแม่พี่น้อง เบิ่งหน้าก่อน เบิ่งหน้าคนลักไก่ผัวครับนี่ครับ ลักไก่ติยาย เพื่อน อารมณ์เสียบ่ยาย เอ้า ก้ากะก้ากะ ถามพ่อใหญ่ทัดเนาะ บ่ได้ถามพ่อใหญ่เขียวพวกเจ้าอ่ะ เออ ลักไก่ตีเซยครับ เอา จวดครับพ่อแม่พี่น้อง เดี๋ยวให้สามีหมักเรียบร้อยแล้วเฮาไปย่างกัน แล้วมาจวดนำกันครับ ครับ ไก่เฮาเรียบร้อยแล้วพ่อแม่พี่น้อง ไก่บ้านเด้อ ไก่บ้านพ่อใหญ่เขียวครับ เออ ซุมเมียเผลอแล้วฆ่าไก่ผัวนี่ครับ นี่เบิ่งเอาครับ เออ เตาย่างเขาครับ เตาย่างหมู หมูหันเขาครับพุ่น ทีมงาน เออ เอาพ่อแม่พี่น้อง เดี๋ยวเขามาย่างกัน ย่างกันแล้วมาสีกินแซ่บๆครับ สามคนครับ ทีมงานผัวเผลอลักไก่ตีผัวมาย่างครับ เอา ถ้าติดตามครับ เรียบร้อยแล้วพ่อแม่พี่น้องบัดนี้ ซุมทีมงานลักไก่ตีผัวมาย่างครับ ไอ้ หมามันกัดหน่อยหนึ่งพ่อพี่น้อง หมามันกัดหน่อยหนึ่ง มันสิเหงาแล้วแหละ แล้วก็เลยเอามากินครับ เฮาบ่ได้อันนั้น พอเลี้ยงเขาไปเขาก็บ่มีแฮงตีเนาะ แล้วก็มีย่างเครื่องใน ย่างหัว ย่างคอมันครับ ย่างไส้ ย่างหยัง ล้างเรียบร้อย แล้วเฮามาย่างให้มันเหลืองๆ ใช้เวลาโดนเติบครับ เป็นชั่วโมงกว่าๆ เกือบ 2 ชั่วโมงพุ้นแหละ เฮาต้องย่างใจเย็นๆ เด้อ อย่าไปย่างแบบอันนั้น ถ้าเฮาย่างแบบลวกๆ แล้วมันไหม้ มันบ่เป็นตาแซ่บ การย่างไก่เฮาต้องเอาขี้เถ้าอิหยังกบมันแหน่ กบไฟกบหยัง ไฟแฮงหลาย เฮาก็ต้องเอาขี้เถ้า แล้วก็พริกไก่พริกหยังพร้อมเด้อพ่อแม่พี่น้องครับ เนาะ เอา เดี๋ยวมาเบิ่งสีสันกันครับ ว่ามันสิงามปานใดครับ ไก่ย่าง นี่ครับ ย่างใจเย็นๆ ครับ ไก่ตี หนังมันหยาบ ต้องย่างใจเย็นครับ เฮาย่างนะ ไอ้กินที่มันสุก อันบ่สุกเฮาเอาไว้ต้มส้มครับพ่อแม่พี่น้องเนาะ เดี๋ยวเฮาก็ใส่ถ่านอีกจักหน่อย นี่ครับ แผนกลักไก่ตีผัวครับนี่ ข้อหาหมั่นไส้ใช่ไหมเจ๊ ว่าไปดู ย่านผัวด่า เอาครับ เอา เดี๋ยวถ้าติดตามกันตอนสุกเลยครับ โอ้ กึนไก่ซอยแป๊บเดียว สาวเมย์ย่องเบิดเทิงไส้ เจ้าคือเป็นคนจังซี่สาวเมย์ มันแซ่บบ่ครับ พูดน่ะ ไก่ตีพ่อใหญ่เขียว โอ้ เหลือไว้ลูกข่อยแน่ นี่ครับ ไส้ย่าง ล้างอย่างดี คั่นเกลือครับ กึนไก่ กึน ก็ไปลูก แซ่บดีครับ เหลือแต่ไส้พุ่น อันนี้ชมรม ไก่นัว ไก่นัวลึก ชมรมคนรักไก่ผัว ไก่นี่นัวนัว บ่ มันจะได้เป็นพยานนะครับ ว่าผมไม่ได้ลักไก่เพิ่นนะ อันนี้มีไอ้เป็นพยานอยู่ เออ พยานอยู่นะ โอเค ไว้พี่น้อง เดี๋ยวถามมาเบิ่งกันครับ เดี๋ยวอีกจักหน่อยก็สุกพี่ กับพี่กระเล่น ยุกยักยุกยักอยู่พี่ อันนี้ให้ย่างแบบสูงๆ ได้จักหน่อยพ่อแม่พี่น้อง เพื่อให้ไก่มันสุกกำลังบาลานซ์เลยครับ ย่างมันสุกทั่วถึงครับ ถ้าขามันงอได้จังซี่ก็โอเค ใกล้สุกละเนาะ มันย่างจนดำจนไหม้จังซั่นมันก็บ่เป็นตากินครับ ไก่ตีเนาะ ย่างจังซี่พ่อแม่พี่น้อง เออ อันใดที่มันบ่เป็นตาสุกง่ายก็ปาดได้จักหน่อย อย่าไปซีเรียสกับมันครับ ไก่ เออ เอาสามีผ่าเด้ ผ่าให้เลือดมันออกนี่ครับ ตัวนี้มันอีบ่สุกง่าย เห็นบ่ เออ มันจะมีเลือดแด่จักหน่อย เบิ่งพ่อแม่พี่น้อง แวะ แวะพ่อแม่พี่น้องเบิ่งเด้อ นี่ครับ ปกติทางนี้มันสุกแล้วกินได้เลยครับนี่ ตรงหน้าเอิก แต่นี่ครับ มันยังมีเลือดอยู่ เนาะ ย่างอีกก่อน ย่าง บ่ ผ่าให้มัน ให้มันบางลงนะ เออ ผ่าออก สามีมากคักกับเรื่องไก่เรื่องนั่นครับ ปลาตุ่นจังซี่ เออ ผ่าออกให้มันแบบเป็นริ้วๆ นี่ครับ นี่ครับ ต้องให้เนื้อมันแตกออกจังซี่ครับ นี่มันจะเป็นตาแซ่บ ขาข้างพุ้นพร้อม นี่ครับ คิดฮอดขาเจ้าของเด้น่ะ ขาใหญ่ๆ เนาะ นี่ครับ พ่อแม่พี่น้อง มันจะเป็นตากินครับ ไก่เฮามีหลาย บ่ต้องไปซีเรียสมากมายครับ ทั้งไก่ทั้งเป็ดทั้งหยัง อันนี้เฮาเฮ็ดถ่ายพ่อแม่พี่น้องได้เบิ่ง จะได้เบิ่งความชุ่มฉ่ำของไก่นี่ครับ เนื้อ เลือดมันไหลลงซี่นี่ครับ ต้องผ่าออกได้จักหน่อย เออ หัวกับอันนี้มัน หัวกับคอต้องตัดออกมาย่างทีหลัง เออ มันใหญ่ไป มันใหญ่ไป พลิก โอเพ่น พลิกข้างเนี่ยสามี พลิกข้างพ่อแม่พี่น้องเบิ่งเนี่ย หมูบ่ บ่ พลิกไก่ครับ หมูอะนะเจ้านะฮะยาย พลิกข้างพ่อแม่พี่น้องเบิ่งเนี่ย เออ จับจังซี่นะ น่ะ เห็นบ่ ข่อยว่าแล้ว นั่นเด้ นี่ครับ พ่อแม่พี่น้องเบิ่ง เป็นตากินนะ ให้สามีผ่าบัดนี้ เอาผ่า นั่นแหละครับ นั่น เห็นบ่ เนื้อมันสิได้ชุ่มฉ่ำครับ มันสิได้สุกพอดี ปาดขาโต้พร้อมจังซี่นะครับ มันฮ้อนเด้อครับ ไก่แล้วมันเป็นไก่ตีมันเหนียวได้จักหน่อย ไก่บ้านเฮาบ่แม่นไก่ตี เออ ผู้ใดเลี้ยงไก่ตีกะ หมามันกัดเด้อ อย่าซุมาไอ้กดคอมเมนต์กันแบบบ่ดี คือมัน อันนั้นแหละครับ ฮ้อน นี่ครับพ่อแม่พี่น้อง อุ้ย หนังกรอบกรอบเจ๊ หนังโคตรกรอบเลยยาย ขาโต้ฟังพี่เด้อ เอาปีกหั่นออกเลย ปีกหั่นออกเลย เออ ปีกหั่นออก ปีกนะ เออ ซิลิโคนละลายบ่ เดี๋ยวซิลิโคนสิละลายด้วยเจ้าอะ สู้เดียน เฮ็ดหยังมาก็บ่ได้หยังเลย มาคืน มาแก้มบังเบิด เดี๋ยวสิตีดังเอาคืนอยู่ครับพ่อแม่พี่น้องครับ แก้มบัง เสียเงินหลายครับ ซุมื้อนี้อย่าสู้ยามเมียตั๋วเอาว่าไปเฮ็ดดังเฮ็ดนั่นเฮ็ดนี่ อย่าสู้ไปเฮ็ดเด้อพ่อแม่พี่น้องเด้อ เปลืองเงินเปลืองทอง ซื้อเฮ็ดมามันก็บ่งามหรอก มันก็ด่าผัวคือเก่า ถ้ามันเฮ็ดแล้วมันบ่ด่านี่สิเฮ็ดให้ฮอดนมพุ้นล่ะ เอ้า ให้ฮอดรีแพพุ้นล่ะครับ ไปเศร้าด่าแล้ว เอ้า เดี๋ยวถ่าติดตามไว้พี่น้องเนี่ย เฮาหั่นให้มันสุกๆ ก่อน ไปฮอดบ้านสิกินไม่ได้ สิกินได้แต่อันนี้มันก็นิ่ม สุกทั่วถึง สุกรูขุมขนเลย พ่อแม่พี่น้องเบิ่ง ขนาดตัวนี้ยังเอาไปกินแล้วครับนี่ กินเทื่อละหน่อยครับ มันต้องย่างไปแบบนี้ครับ ไก่ตี๋มันเหนียว เนาะ เออ สุดยอด สุดยอด เอา เดี๋ยวจักหน่อยไปกินกันครับ พ่อแม่พี่น้องเบิ่งไก่ เบิ่งไก่ สุกทั่วถึงครับ ไก่ตี๋ โตผู้ โตบักใหญ่ครับ นี่ครับ มันต้องย่างใจเย็นเด้อ พ่อแม่พี่น้องเด้อ เออ นี่ครับ บ่ไหม้บ่หยังพร้อม สุกทั่วถึงครับ เฮาก็กรีดๆ แด่มันจักหน่อย เออ นี่แหละครับ ลักไก่ตี๋ผัวมาย่างสู่ทีมงานกินครับ ป้าตุ่นพันธุ์แซ่บครับ เอา เดี๋ยวเฮาไปถ้าติดตามให้ป้าตุ่นสีกไก่แซ่บๆ สู่พ่อแม่พี่น้องได้เบิ่งกับสาวเมย์ครับ เอาละครับพ่อแม่พี่น้อง ยกให้สาวเมย์เลยครับ เอาไป จวด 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 นอน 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 ป้าตุ่นบอกว่า ทนไม่ไหว เอามีด มีด มีด ยาย มีด มีด เอานี่ สีกเลยครับ ไก่ตี๋ผัวนี่มันเป็นจั่งซี้ ตอนมันแซ่บ ผู้ละขาโต้เลยครับ เอา สาวเมย์ขาโต้หนึ่ง เอา ญาติฮอดมีดกันครับ อันนี้ เอา มันฮ้อน มันฮ้อนครับ เอา นี่ ได้ขาโต้ไก่ตี๋ไว้นะครับ สุกทั่วถึงครับ เบิ่งสาวเมย์วันนี้ เอา ป้าตุ่น จวดผู้ละขาครับ เก็บอีก เออ วันนี้ เออ จิ้มแจ่วส้ม หวาย เป็นไงครับ ไก่ตี๋ผัว โอ้ แซ่บ รสชาติโคตรแซ่บเลยว่าซั่นละว่า ข้าวหมาง ข้าวหมาง จิ้มแจ่วส้มพร้อมยาย แจ่วส้ม จิ้มแล้วจ้ะ เออ มันสุกทั่วถึงแล้ว นัวอยู่เนี่ยเจ๊ นัวแล้ว ไม่นัวลึกนะ ราดพร้อมครับ อันนี้เจ้าเถียงกันบ่ครับ เจ้าคือให้ฆ่าไก่เรากิน เย้ เย้ บอกเราไปสิ แซ่บบ่ครับ แค่นี้จังสำลัก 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 เอ๊ะ เป็นไงบ่าวเขียว แค่นี้ต้องชำระ เพิ่นสาวเมย์ก็แหนอยู่ เฮามีแค้นกันอยู่อะ บ่มีแค้น เจ้าคือกินหลาย อย่าอ้วนหลายเด้อ ข่อยเอาป๋าเอาเมียใหม่เด้อ สาวเมย์เด้อ ไปเลยค่ะ ป๋าได้ค่ะ พุ่นน่ะ มันจะจ้างข่อย เอาตำขาโต้กันเด้พวกเจ้า นี่ครับ เอาโซน โซน เอาโซน โซน เอาโซน โซน พุ่น แล้วเพิ่นน่ะ พ่อแม่พี่น้องนี่ครับ พุ่น ป้าตุ่นก็แหน อันนี้ก็แหนนะ เห็นบ่ ย่างไม่ต้องอย่างนี้ บ่แม่นย่างลวกๆ เนาะ แม่นบ่ป้า นุ่มกรอบ นุ่ม ดูแล นุ่ม นุ่ม เนื้อฉ่ำค่ะ เนื้อฉ่ำมากครับ เนื้อ แล้วก็บ่เหนียว เพราะยังบ่เป็นไก่แก่ ยังเป็นไก่วัยรุ่นอยู่ แต่ไอ้หมามันกัดไอ้ตรงนี้ได้จักหน่อย พ่อแม่พี่น้องก็เลย ถ้าเอาไว้โดนมันก็อีสิตาย มันก็เลยไม่กินซะ เพื่อบ่ให้เขาทรมานพะนะ แม่นบ่สามี ไก่พ่อใหญ่เขียวแซ่บบ่ครับ เว้าจากความจริง แซ่บ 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 แซ่บครับ อาจารย์กราฟิกว่า เอา ป้าตุ่น กราฟิกมา จวด เฮ้ย ตั้งแต่ย่าง ตั้งแต่เฮ็ด ตั้งแต่ถอนขนนะครับ พ่อแม่พี่น้อง เดี๋ยวพ้อกันคลิปหน้าครับ พ่อแม่พี่น้อง กับทีมงานพันธุ์อีสานแชนแนลครับ สาวเมย์ครับ สาวเมย์ สาวเมย์ สวัสดีวันเนี้ย ป้าตุ่นครับ สวัสดีค่ะ เจ้ากินคือจังสูตรนี่ผัวเนาะ โอ้ กล้องเป็นหยังเจ้าคือขาวคักแท้ยาย ยังเหลืออีกหลายโตเด้อ ยังเหลืออีกหลายโต คนขาวเนาะ ไก่พ่อใหญ่เขียวครับ พูดน่ะ เออ พูด กินบ่ทันใจปาดหั่นไปพร้อมนะครับ ไก่ตี๋มันเส้นหลาย เส้นมันหลายเพราะว่าเนื้อเนาะป้าเนาะ พูดน่ะ โอ้ย บัดเนี้ย เอาทั้งคำแหละป้า จวดใส่พ่อใหญ่เขียวอัน ตาเหลือกๆ ใส่เราพร้อม ตาเหลือกๆ ใส่เราพร้อม ตาเหลือกๆ ใส่เราพร้อม เย็ดให้ศูนย์วางซั่นเด้อ เบิดเหลา เบิดเหลาวางซั่นเด้อ เอาครับ พ่อแม่พี่น้อง ถ้าเล่นคลิปนี้กันลาพ่อแม่พี่น้องไว้ส่ำนี้ครับ พ้อกันคลิปหน้าครับ พันธุ์อีสานแชนแนลครับ สวัสดีครับ